गाइस फर्स्ट ऑफ ऑल वीडियो स्टार्ट चेयक मुंदे नेनु मीतो ओक विषयं चेप्पालनुकुंटुन्नानु इक्कड अदि एंटंटे ना हेयर पैन नेनु ओकटे इंग्रीडियंट नि 1 वीक कंटिन्यूस गा अप्लाई चेसी वॉश चेसानु हेयर नि अदि एला ना हेयर पैन पनि चेसिंदि अनेदि अंड आ इंग्रीडियंट एंटि अनेदि ई वीडियो लो नेनु मीकु एक्सप्लेन चेयबोतानु अदि असल शेयर चेसुकोवडमंटे चाला सिंपल इंग्रीडियंट अंडी चेप्पिते अंतेना अनि अनुकुंटारु लास्ट टाइम ओक वीडियो पोस्ट चेसानु गुर्तुंदा मीकु पिंक टी शर्ट वेसुकोनि कोंचेम चिन्न वीडियो मीरु शॉक अय्यि ओपन चेसि चूस्तुंटारु एंटि इंत चिन्न वीडियो पोस्ट चेसिंदनि सो दानिलो वच्चेसि ओकटि चेप्पानु ओक इंग्रीडियंट ट्राई चेसानु ना हेयर चाला बौन्सीगा अंडि अदि 5th डे नाकु इदि वच्चेसि 7 डेस् तर्वात अन्नमाट इप्पटिकि 2-3 डेस् अय्यिंदि बट एंटि अंटे ना हेयर बाउंसीनेस सिल्की उड़ा का तग्ले नीने लाइक आ इंग्रीडियंट इंक मल्ल 1 वीक तरह यूज चेयले जस्ट आई हेड वाशा अंत सो आ इंग्रीडियंटी नीने यूज ये वे यूज फाइन 1 वीक कंटिन्यू 1 वीक जर्नी अने चाल सिंपल एक्सप्लेन दीन एला अप्लाईसने सिंपल गा चूपिस्तानु हे गाइस दिस इज दिव्या राम एंड वेलकम बैक टू अवर चैनल बॉल्स हेल्दी लाइफ ई रोजु ई वीडियो लो एम चेस्तुन्नानु अनेदी नेनु ऑलरेडी चेप्पेसानु आ इंग्रीडियंट एंटी अनेदी इप्पुडु चेप्पेसानु अदि वच्चेसि अलोवेरा प्लांट नुंचि नेनु तीसिन अलोवेरा जेल फर्स्ट ऑफ ऑल नेनु एं चेप्पालनुकुंटुन्नानु अंटे मीकु कनुक अलोवेरा तो स्किन की गानी स्कैल्प गानी हेयर की ऐ थिंक एलांटि प्रॉब्लम उंडदु नाकु अदि तेलुसु पर्टिक्युलर गा ओन्ली हेयर कैन अप्लाई चेसुकोवच्चु बट स्कैल्प की गानी स्किन की गानी मेबी इचीनेस अंड एलर्जीस इला कोंतमंदिकि वस्तू उंटायन्नमाट डैरेक्ट गा प्लांट बेस्ड काबट्टि डैरेक्ट गा प्लांट नुंचि मनं तीस्तां काबट्टि मीकु अलांटि एमैना प्रॉब्लम्स उन्नट्लयिते लेदु अलांटि प्रॉब्लम उंदा लेदा अनि तेलियकपोते ओकसारि कंपल्सरी प्याच टेस्ट चेसुकुन्न तर्वात मात्रमे దీన్ని మీ హెయిర్ కి అప్లై చేసుకోండి ఈ అలోవెరా జెల్ లో చేసి నేను ప్లాంట్ నుంచి డైరెక్ట్ గా మెచ్యూర్ లీఫ్ తీసుకున్నాను దానిలో లోపల ఉన్న వైట్ కలర్ లో జెల్ ఉంటుంది కదా అదంతా తీసేశాను సైడ్ కట్ చేసి పైన గ్రీన్ కలర్ లో దానికి కవరింగ్ ఉంటుంది కదా లీఫ్ ది అదంతా తీసేసి మధ్యలో ఉన్న జెల్ ని మాత్రమే తీసుకున్నాను ఆ జెల్ ని నేను మిక్సీలో వేసేసి దానిలో ఎలాంటి డర్ట్ పార్టికల్స్ లేకుండా స్ట్రెయిన్ చేసుకొని దాన్ని నేను నార్మల్ ఫ్రిజ్ లో స్టోర్ చేసుకున్నాను నార్మల్ ఫ్రిజ్ లో అయినా సరే 15 టు 20 డేస్ వరకు అలోవెరా జెల్ చెడిపోదు సో మీరు నార్మల్ ఫ్రిజ్ లో అయినా స్టోర్ చేసుకోవచ్చు లేదు ఎక్కువగా ఉన్నట్లయితే మీ దగ్గర అలోవెరా జెల్ స్టోర్ చేసుకోవాలి అనుకుంటే మీకు ఒక 1 వీక్ కి 10 డేస్ కి సరిపడా నార్మల్ ఫ్రిజ్ లో స్టోర్ చేసుకొని మిగిలినంతా మీరు డీప్ లో స్టోర్ చేసుకోండి అంతే ఇంతే సింపుల్ అన్నమాట ఒకవేళ మీకు గనుక స్కిన్ కి గాని స్కాల్ప్ కి గాని అలోవెరా జెల్ సూట్ అవ్వట్లేదు सो इपड़ एला माकु अनि अनुकुंटू उंटारु कदा सो अलांटि वाळ्ळकि ओक चिन्न टिप चेप्तानु इक्कड अलोवेरा जेल नि मनं जेल उंटुंदि कदा मध्यलो अदि बागा मेच्यूर्ड गा लावुगा उन्न लीफ तीसेसुकोनि सैड्स कट चेसि मध्यलो आ जेल अनेदि लूज लूज गा तीसेकुंडा नाइफ तो जेल इला पट्टुकुनेला वस्तुंदि कदा अला कट चेसेयंडि अला कट चेसि दान्नि वाटर लो वाश चेसि आ तर्वात मीरु मिक्सी वेसुकोनि दान्नि स्ट्रेन चेसुकोंडि इला चेयडं वलन మీకు అలోవెరా తో ఎలాంటి ప్రాబ్లం ఉన్న వాళ్ళకైనా సరే అలోవెరా నీట్ గా ఈజీగా స్కిన్ పైన ఇరిటేషన్ లేకుండా సెట్ అయిపోతుందన్నమాట అంటే సెట్ అవ్వదు అనుకునే వాళ్ళు ఇలా ఒకసారి ట్రై చేసి చూడండి ఖచ్చితంగా సెట్ అవుతుంది చాలా మంది కింద కామెంట్స్ లో ఏమ అడుగుతారంటే మేము ఫ్యాక్టరీ మేడ్ అలోవెరా జెల్ బయట బాక్స్ లో ఉండేది కొనుక్కున్నాం కదా మా దగ్గర ఉంది అది యూస్ చేయొచ్చు అని అడుగుతారు అది మాత్రం యూస్ చేయొద్దు అది మాత్రం డైరెక్ట్ గా హెయిర్ కి అస్సలు పెట్టొద్దు దాన్ని నిల్వ ఉంచడానికి చాలా కెమికల్స్ కలుపుతారు అండ్ చాలా వరకు అలోవెరా అసలు ఒకటి ఆలోచించండి అలోవెరా వైట్ కలర్ లో ఉంటది లైక్ లైట్ గ్రీన్ కలర్ లో వస్తది లేదు అంటే మీకు ఎలాగా బయట దొరికేవి గ్రీన్ గా లేదంటే తెల్లగా వస్తది చెప్పండి ఏదో ఒక మిక్సింగ్ ఉంటేనో లేదు అది నిల్వ మనం బయట పెడితే 24 అవర్స్ లోనే చెడిపోద్ది అది ఇప్పుడు వింటర్ అయినా సరే 24 అవర్స్ మించి ఉండదు అలాంటిది మీకు కంటిన్యూ గా బయట నిలబడాలంటే ఎన్ని కెమికల్స్ అండ్ ప్రిజర్వేటివ్స్ కలిపి ఉంటారు దాంట్లో అందుకనే దాన్ని ఎప్పుడూ డైరెక్ట్ గా ఫ్యాక్టరీ మేడ్ అలోవెరా జెల్ ని హెయిర్ కి అప్లై చేయకండి సో ఇప్పుడు వచ్చేసి నేనేమైనా దీనిలో మిక్స్ చేశానా ఒకటి నేనైతే ఏది మిక్స్ చేయలేదు ఎందుకంటే నా హెయిర్ కి అలోవెరా జెల్ చాలా బాగా సూట్ అవుతుంది నేను చాలా సార్లు అప్లై చేశాను బట్ అప్పుడప్పుడు అప్లై చేశాను ఇలా కంటిన్యూ గా 1 వీక్ అప్లై చేయలేదు सो इत अप्लाईसकटे हेर बउंसी सिल्की अं स्ट्रांग वो अभी चाहे नैन फर्स्ट आफ् आल दीनों
మీకు కావాలి అనుకుంటే విటమిన్ ఈ టాబ్లెట్ మిక్స్ చేసుకోవచ్చు. మీ హెయిర్ కి సూట్ అవుతుంది అనుకుంటే విటమిన్ ఈ ఆయిల్ ఉంటుంది కదా, ఆయిల్ ని టాబ్లెట్ లోంచి స్క్వీజ్ చేసి మిక్స్ చేసుకోవచ్చు. వన్ టాబ్లెట్ అయితే సరిపోతుంది. నేనైతే ఎందుకు ప్రిఫర్ చేయనంటే ఏదైనా కానీ కెమికలే కదా, ఆర్టిఫిషియలే కదా, మనకి అవసరం లేకుండా ఎందుకు అది అనే ఒక్క థాట్తో నేనైతే యూజ్ చేయలేదు. ఒకవేళ మీ హెయిర్ బాగా సెట్ అవుతుంది అంటే మీరు మిక్స్ చేసుకోండి. లేదు అంటే దీనిలో ఒక 2 స్పూన్స్ కోకోనట్ ఆయిల్ మిక్స్ చేసుకోవచ్చు. లేదు అంటే ఆముదం మిక్స్ చేసుకోవచ్చు. లేదు అంటే ఆల్మండ్ ఆయిల్ మిక్స్ చేసుకోవచ్చు, మీ ఇష్టం అది. సో నేనైతే ఏది మిక్స్ చేయకుండా అప్లై చేస్తే ఎలా ఉంది అని మాత్రమే ట్రై చేద్దాం అనుకున్నాను. కాబట్టి నేను ఏది మిక్స్ చేయలేదు. మీకు కావాలంటే మిక్స్ చేసుకోవచ్చు, నో ప్రాబ్లం. బికాజ్ ఇంతకు ముందు నేను ఇవన్నీ కలిపి హెయిర్కి అప్లై చేసుకునేదాన్ని. అప్పుడు కూడా నాకు రిజల్ట్ బాగానే అనిపించేది, బట్ ప్లెయిన్గా నేను ఎప్పుడు అప్లై చేసుకోలేదు, ఇదే ఫస్ట్ టైం. సో ఇది నేను ఎలా అప్లై చేశాను. ఫస్ట్ ఆఫ్ ఆల్ ఏంటి అంటే అలోవెరా జెల్లో చేసి మన స్కాల్ఫ్ని మనం షాంపూ చేయకపోయినా సరే పర్ఫెక్ట్గా క్లీన్ చేస్తుంది, చాలా క్లెన్స్ చేస్తుంది. నాకు ఎలాంటి డాండ్రఫ్ రాలేదు ఈ 1 వీక్లో, ఎలాంటి ఇచ్చినెస్ కానీ ఆర్ సంథింగ్ ఎల్స్ లైక్ ఏమంటారు హెయిర్ ఫాల్ అయినట్టు. అండ్ మన హెయిర్ వాష్ చేసుకునేటప్పుడు ఎక్కువ హెయిర్ ఫాల్ అవుతూ ఉంటుంది, అలా కూడా నాకు ఏమీ అనిపించలేదు. సో నేనేం చేశానంటే ఫస్ట్ అలోవెరా జెల్ నాకు ఎంత అయితే అవసరం అవుతుందో 1 వీక్కి నేను అంతా తీసి పెట్టేసుకొని ఫ్రిడ్జ్లో స్టోర్ చేసేసుకున్నాను. ఎప్పుడైతే నేను యూజ్ చేయాలనుకున్నానో అప్పుడు నా హెయిర్కి పట్టేంత తీసుకున్నాను. ఆయిల్ స్కాల్ఫ్ పైన అస్సలు యూజ్ చేయకూడదు, ఓన్లీ క్లియర్ స్కాల్ఫ్ లైక్ షాంపూ చేసి ఇలా పొడి పొడిగా ఉన్న జుట్టు పైన మాత్రమే యూజ్ చేయండి. నెక్స్ట్ ప్లెయిన్ వాటర్తో మాత్రమే వాష్ చేసుకోవాలి, షాంపూ పెట్టకూడదు. ఒకవేళ మీరు షాంపూ చేయాలి అనుకుంటే ముందే ఆయిల్ పెట్టుకొని షాంపూ చేసేసి ఆ తర్వాత హెయిర్ షాంపూ చేసిన తర్వాత హెయిర్ ఆరిపోతుంది కదా, అప్పుడు అలోవెరా జెల్ మీ హెయిర్కి అప్లై చేసుకొని జస్ట్ ప్లెయిన్ వాటర్తో వాష్ చేసేయండి. ఈ 1 వీక్లో యాక్చువల్గా నేను రోజు మార్చి రోజు హెడ్ బ్యాచ్ చేసేదాన్ని. ఈ 1 వీక్లో వచ్చేసి నేను ఫస్ట్ ఒక రోజు హెడ్ బ్యాచ్ చేశాను, అండ్ నెక్స్ట్ డే నుంచి అలోవెరా జెల్ అప్లై చేయడం స్టార్ట్ చేశాను. 3 డేస్ అప్లై చేసిన తర్వాత 4th డే ఆయిల్ పెట్టేశాను. అంటే నాకేం డ్రైనెస్ కానీ లేదు, డాండ్రఫ్ వచ్చిందనే ఫీల్ లేదు. బట్ ఏంటి అంటే అలవాటు అయిపోయిన ప్రాణం కదా షాంపూ చేయకపోతే అని, అందుకని చెప్పేసి ఆయిల్ పెట్టి 1 అవర్ ఉంచి ఆ తర్వాత షాంపూ చేసి ఆ హెయిర్ ఆరిపోయిన తర్వాత అలోవెరా జెల్ అప్లై చేసి నెక్స్ట్ నేను జస్ట్ ప్లెయిన్ వాటర్తో హెయిర్ని వాష్ చేసేసాను. ఆ తర్వాత మళ్ళీ 3 డేస్ కంటిన్యూగా పెట్టాను. ఆ తర్వాత 4th డే మళ్ళీ ఆయిల్ పెట్టి అలా చేశానన్నమాట. 3 డేస్ కంటిన్యూగా పెట్టాను, అంతటితో నా 1 వీక్ అయితే కంప్లీట్ అయిపోయింది, ఇంకా అక్కడితో నేను ఆపేశాను. సో ఇప్పటికీ 2 to 3 డేస్ అయితే ఖచ్చితంగా అయ్యింది. సో నా హెయిర్ ఇప్పటికీ బౌన్సీనెస్ తగ్గడం కానీ, ఆయిలీగా అనిపించడం కానీ, లేదు డాండ్రఫ్ రావడం కానీ ఇలాంటి ప్రాబ్లమ్స్ ఏమీ లేవు. సీరియస్లీ నేను షాక్డ్ అనమాట ఈ రిజల్ట్ తర్వాత. ఓకే, ఇలా కూడా అప్లై చేసుకోవచ్చు. నేనైతే డాండ్రఫ్ వచ్చేస్తుందని భయపడ్డాను. యూనో మీ అందరికీ తెలుసు నా హెయిర్ చాలా వీక్, ఎంతో మెయింటైన్ చేసి ఎంతో కష్టపడితే తప్ప ఇలా లేదు. ఇలాంటి హెయిర్ మీద నేను కొత్తగా ఏమైనా ట్రై చేయడం అంటే ఇట్స్ లైక్ హెల్ప్. నా టెన్షన్ ఎలా ఉంటుందంటే నరకం, ఏదైనా హెయిర్ ఫాల్ అవుతుందేమో, ఏమన్నా అవుతుందేమో, అయ్యో అయ్యో అని అనుకుంటూ ఉంటాను. బట్ నేను ట్రై చేస్తాను బికాస్ ఇట్స్ న్యాచురల్, నా హెయిర్కి సూట్ అవుతుంది కాబట్టి. ఒక నమ్మకం అనమాట, హాఫ్ భయం హాఫ్ నమ్మకం. సో ట్రై చేశాను, నాకైతే రిజల్ట్ చాలా బాగా వచ్చింది, చాలా అంటే చాలా బాగా వచ్చింది. మీరు ఒకసారి ట్రై చేసి చూడండి. ఫస్ట్ ఏంటి అంటే దీనిలో పర్టికులర్గా మీరు చేయాల్సిన పని ఏంటంటే మీరు ముందు ఆయిల్ పెట్టుకొని తర్వాత హెడ్ బాత్ చేసి హెయిర్కి వెంటనే క్లియర్ స్కాల్ప్ మీద మాత్రమే అప్లై చేసుకొని 30 మినిట్స్ మినిమం ఉంచుకోవాలి. 1 అవర్ వరకైనా ఉంచుకోవచ్చు, డ్రై అవ్వనివ్వద్దు. హెయిర్ పైన కొంచెం ఎక్కువగా అప్లై చేయండి, లైక్ మనకి కారుతున్న ఫీలింగ్ వస్తుంది కదా, అలా ఎక్కువగా అప్లై చేసి 1 మినిట్స్ to 1 అవర్ వరకు ఉంచుకొని ఆ తర్వాత జస్ట్ ప్లెయిన్ వాటర్తో, మంచి వాటర్తో, హాట్ వాటర్ కాకుండా నార్మల్ వాటర్తో హెయిర్ వాష్ చేసేసేయండి. చాలా సింపుల్గా మీ కుదుళ్ళు గట్టి పడతాయి, అండ్ మీ హెయిర్ ఇలా సిల్కీగా సాఫ్ట్గా, నాకైతే చాలా బౌన్సింగ్ అనిపిస్తుంది. ఆ హెయిర్ని ఇంత థిక్గా ఫ్రంట్లో లైక్ కవరేజ్ లాగా వచ్చేసింది అనమాట బౌన్సినెస్ వలన. సో ఇంత థిక్గా సీరియస్లీ నేను ఇప్పుడు చాలాసార్లు మిర్రర్లో చూసుకుంటున్నా, నాకు ఏం కనిపించట్లేదు ఫ్రంట్లో స్కాల్ఫ్ ఏం కనిపించట్లేదు, ఊడిపోయిన హెయిర్ అంతా. అండ్ ఇంకొకటి ఏంటంటే నేను ఇలా కంటిన్యూగా కేర్ తీసుకుంటున్నాను కదా, చాలా చిన్న చిన్న హెయిర్ ఇప్పుడిప్పుడే వస్తుంది. సో ఇదే కేర్ అనేది నేను కంటిన్యూ చేస్తే హెయిర్ రీగ్రోత్ ఆల్రెడీ ఐ థింక్ స్టార్ట్ అయిందని నాకు అనిపిస్తుంది, హెయిర్ పెరిగే ఛాన్సెస్ కూడా ఉన్నాయి. సో ఈ వీడియోలో అయితే పర్టికులర్గా నేను అలోవెరా జెల్ అప్లై చేసినప్పుడు ఫస్ట్ డే వచ్చేసి
బాగుంది, సెకండ్ డే చాలా బాగుంది, థర్డ్ డే ఇంకా బాగుంది, ఫోర్త్ డే ఇంకా ఇంకా బాగుంది, ఫిఫ్త్ డే ఎక్సలెంట్ ఉంది. అందుకనే నేను ఫిఫ్త్ డే అని చెప్పేసి ఆ వీడియో ఒకటి పోస్ట్ చేశాను. ఈరోజు ఫిఫ్త్ డే బట్ నాకు బాగా నచ్చింది అని చెప్పేసి రిజల్ట్ అయితే చాలా బాగుంది. మీరు ఒకసారి మీ దగ్గర కనుక లైవ్ ప్లాంట్ ఉన్నట్లయితే దాని నుంచి అలోవెరా జెల్ తీసుకొని మెచ్యూర్డ్ ప్లాంట్స్ మాత్రమే యూజ్ చేయండి. చాలామంది ఏం చేస్తున్నారంటే సన్న సన్నగా పైపైన లీవ్స్ ఉంటాయి కదా అవి తీసేస్తున్నారు. మెచ్యూర్డ్ లీఫ్ మీన్స్ చాలా రోజులు అయి ఉండాలి, వచ్చి దాని కలర్ కొంచెం ఎల్లోయిష్ గా టర్న్ అవుతూ ఉంటుంది కదా, అది మెచ్యూర్డ్ లీఫ్ అనమాట. దాంట్లో జెల్ అనేది చాలా మెచ్యూర్డ్గా, న్యూట్రిషన్స్ అనేవి చాలా ఎక్కువగా ఉంటాయన్నమాట. సో మెచ్యూర్డ్ లీఫ్స్ మాత్రమే యూజ్ చేయండి. ఐ థింక్ ఈ నా ఎక్స్పీరియన్స్ మీకు హెల్ప్ అవుతుందని ఈ వీడియో పోస్ట్ చేస్తున్నాను, వేరే ఏం లేదు. ఇలా కూడా చేయొచ్చు అనే ఒక థాట్ మీకు వస్తుంది కదా, మీకు ఒక ఐడియా ఉంటుంది కదా నా ఎక్స్పీరియన్స్ అని చెప్పేసి నా ఎక్స్పీరియన్స్ మాత్రమే షేర్ చేసుకుంటున్నాను ఈ వీడియోలో. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి షేర్ చేయండి. మీకు ఎలాంటి వీడియోస్ కావాలని మాకు కామెంట్ సెక్షన్లో తెలియజేయండి. అండ్ ఇంతవరకు మా ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ వాల్స్ హెల్దీ లైఫ్. అండ్ ఇంతవరకు మా ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసి మమ్మల్ని సపోర్ట్ చేస్తున్నారో వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్.